আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আমরা এই মুহূর্তে দেখরাম আমরার ঘররে, কবুতরর ঘর। আপনার 22 হাত লম্বা ঘর এটা। আর এই মুহূর্তে সুমন মিয়া তাইন তেরফাল ওটা তুলার লাগি ব্যবস্থা করা, যে কিলা তেরফাল এটা তুলা যায়। ওটা তানরে কইছিলাম তুলিয়া ওটারে কিতা করতা, যে তেরফালটা যাতে ডেইলি টান দিয়া তুলা যায়, ও ব্যবস্থাটা করতা। তো এটা এলাকা খুব ইম্পর্টেন্ট, ডেইলি সকালে তাইন উঠিয়াউ তেরফালটা খুলতা। তান লঙ্গি নি খুলিয়া পড়ি যায়, আল্লায় জানে, চিন্তার বিষয় আছে। তেউ তাইন ও দড়ি বান্ধা এখন। ঠিক আছে, এমন যদি টান মারি, মানে উপরে দিয়ে উঠি গেলে খুব সুন্দর অইলো জিনিসটা। আমার তো কিটা দিছিলাম না, দিলে একটু। টান দাও, টান দেখি কিলা হয়। ইমলা না করিয়া তুমি যদি নিচে একটা খুঁটি গাড়িলা, ও খুঁটির মাঝে বান্ধিয়া তো রাখলায়, বুঝছো নি? তো আপনারা দেখতা পাররা, তাইন অখন এটারে মানে তেরফাল দিয়া তুলার ব্যবস্থা কররা, যাতে রইদটা গিয়া ভিতরে ঢুকে। তো এটা আসলে পয়লা তনে করার দরকার আছিল, পয়লা হয়তো টাইমে পাইছে না, আসলে খুব বিজি, একটা বাদে একটা কন্টিনিউ চলে, আর একলা গুলি এর মাঝে আখতা অতগুলা কত কবুতররে ফিট করি রাখা হয় একটা। এর মাঝে দুঃখর বিষয় অইলো কি, আমরা কয়েকটা কবুতর একটু বেমার পড়ি গেছে, তার ডায়রিয়া অই গেছে, পেটর মাঝে অসুখ করিলছে, যে কারণে আমরা ইগুনতরে একটু কিতা করা যার না, আর তুলাইয়া খাওয়া লাগে, খাওয়ানি লাগে, হ্যান্ড ফিডিং করিয়া। ব্যাক সাইডে দি নিরায়নি, ব্যাক সাইডে দি করে দি। তে করে দিয়া কালকে একবার বাইন্ধি দিলিও। বা আজকে যে বা সময় পাও, দড়ি আছে নি? তে দড়ি আইনইও তোরা বিকালে, বাজারো গেলে আর কিতা করি দিও। না, না, এখন নাই, আমি ইটা 2টা 3টা যাইমু, আরো 2 ঘন্টা আছে। 2-3 ঘন্টা বাদে হয়। ওকে, তে ঠিক আছে। পরে মাতো, দেখি গোসল করে নি, লইয়া যাও একটু। এবলা দেখা যাইবো ইনশাআল্লাহ যে আমরা গোসল করেন নি কবুতরে। হে, আমরা কিং রে, মাল্টিস রে তো গোসল করাইছে না। হ্যাঁ। সেই কিতা? আচ্ছা, তে ডিসপ্লে নষ্ট অই গেছে, তে নষ্ট অই গেছে। মেঘে ভিজি গেছে, কিতা কও? মেঘ ভিজে গেলাতে। আচ্ছা, তুমি আমারে কিছু পিকচার সুন্দর করি নানি, সাইডো সাইডে উঠে কবুতর দৌড়াইয়া নানি, থাম্বনেইলর লাগি কিছু পিকচার তুলিয়া দিও। এখন দেওয়ার বাদে দেও, তুমি বালাটিকে তুলিয়া চতুর্দিক তনে সুন্দর করি তুলিয়া তুমি থাম্বনেইলর লাগি কতটি দিবায়। যেসার বালা দেও, যেবলাও দেও, ফিরিয়ে দেও। ওই একটু রইদ লাগতো শরীলো, ডেইলি ওরা তুলা দিয়া দিও। তেউ শরীলো রইদ লাগলে গন্ধ অন্ধ, ঘরর গন্ধ দুইও সাইডে দি বারইয়া যাইবো, বুঝছো নি? ওকে, ওকে, আল্লাহ হাফিজ। হ্যাঁ, কও। ওই তে নমাজ পড়ি আমারে কল দেও, আমি যে আছি এখন, নমাজ পড়িয়া কল দেও, তে মিক্স করিয়া যাইমু গি বারইয়া। খাবার মিক্স করিয়া বাদে বারইয়া যাইমু নে। নমাজ পড়িয়া কল দেও। ওকে।